హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి సాంగ్ మీద ఉంటుంది. సూపర్గా వచ్చింది ఫ్రెండ్స్. అందరికీ నచ్చుతుంది, ఖచ్చితంగా నచ్చుతుంది అని అనుకుంటున్నా. నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి. సో వీడియో ఎక్సలెంట్ వచ్చింది, సూపర్ అంటే సూపర్గా వచ్చింది. అందరికీ నచ్చుతుంది, ఖచ్చితంగా నచ్చుతుంది ఫ్రెండ్స్. లైక్ చేయడం మర్చిపోకండి అండ్ కామెంట్ చేయడం మాత్రం అసలే మర్చిపోకండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో అది నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. అండ్ మన టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. అక్కడ ఫుల్ సాంగ్తో వీడియో చూడొచ్చు. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం ఫోటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, మీకు నచ్చిన ఏవైనా ఫొటోస్ కావచ్చు. సో 1 by 1 ఫొటోస్ యాడ్ చేసుకోండి. సో నేను ఈ ఫొటోస్ని యాడ్ చేసుకుంటున్నా. బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకో. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో సేమ్ ప్రాసెస్ చివరి వరకు ఇలాగే 1 by 1 యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం దీనికి 1 by 1 షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే 1 2 3 మొత్తం 3 ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. సో 1 by 1 క్లియర్గా చెప్పేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి, క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. స్కిప్ చేస్తే అర్థం కాదు, కన్ఫ్యూజ్ అవుతారు. సో క్లియర్గా చెప్తా, వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. సో ముందుగా ఏం చేద్దామంటే ఫస్ట్ ఫోటో ట్యాప్ చేసి పై నుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి, సో ఇక్కడ నేను ఏ ప్రాసెస్ చెప్తా ఆ ప్రాసెస్ని 1 by 1 ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో పేస్ట్ టైల్ పక్కన ఆర్ మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటోకి ఈ విధంగా వస్తుంది. సో ఇప్పుడు 2 ఫొటోస్ వదిలేసేయండి. మళ్ళీ పేస్ట్ టైల్, సేమ్ ప్రాసెస్ ఇప్పుడు నుంచి కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్. ఇలా 1 by 1 చివరి వరకు పేస్ట్ టైల్ చేసుకుంటూ చివరి దాకా కంటిన్యూ చేసుకోండి ఫ్రెండ్స్. సో ఇలాగే 1 by 1 సేమ్ ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో పేస్ట్ టైల్ అంటే చివరి వరకు ఒకటే ప్రాసెస్. ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, మొత్తం ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది. సో నేను కొంచెం స్కిప్ చేసి చూపిస్తున్నా, మీరు కంటిన్యూగా యాడ్ చేసుకోండి. సో 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, చివరి వరకు సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి లాస్ట్ వరకు. పేస్ట్ టైల్ అంటూ చివరి వరకు ఈ లాస్ట్ ఫోటో 28 సెకండ్ 22 millisecond దగ్గర ఈ ఫోటో వరకు మొత్తానికి యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కింది నుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు దీనికి కూడా ఒక్కొక్క ఫోటో మాత్రమే ఉంటుంది ఫ్రెండ్స్. సెకండ్ ఫోటో పేస్ట్ చేసి ఇక్కడ 2 ఫొటోస్ వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్, మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇది కూడా సేమ్ ప్రాసెస్ చివరి వరకు ఇలాగే 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటో వదిలేసి ఒక ఫోటో పేస్ట్, చివరి వరకు సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా మొత్తానికి చివరి వరకు యాడ్ చేసుకోండి. కన్ఫ్యూజన్ ఏముండదు, కంటిన్యూ చేసుకోండి లాస్ట్ వరకు. ఇలాగే కంటిన్యూగా మొత్తానికి చివరి వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్.
సో ఇలా కంటిన్యూ చేసుకోండి లాస్ట్ వరకు, సేమ్ ప్రాసెస్ ఉంటుంది, కన్ఫ్యూజన్ ఏముండదు. ఇలా 1 by 1 చివరి వరకు ఒకటే ప్రాసెస్. సో 28 సెకండ్, 27 సెకండ్, 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఈ ఎఫెక్ట్ కంప్లీట్. సో కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు లాస్ట్గా ఒక ఫోటో ఉంటుంది, ఆ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి 1 by 1 యాడ్ చేసుకోండి. మూడవ ఫోటో నుంచి కంటిన్యూ సేమ్ ప్రాసెస్. 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. సో చివరి వరకు ఇలాగే మొత్తానికి యాడ్ చేసుకోండి. సో కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ఇలా చివరి వరకు సేమ్ ప్రాసెస్ కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలాగే మొత్తం చివరి వరకు కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటుంది, కన్ఫ్యూజన్ ఏముండదు. 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. 28 సెకండ్, 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా కంప్లీట్. సో ఈ ఎఫెక్ట్ కంప్లీట్ అయితే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.